กูปิเซกูตีบุญกูจงกร้าวเนื้อส่งเวียนอาตรีคุณขมาไอสายพามไอสายพายเนื้อสัปดาห์ที่ดับมวยสัปดาห์ดับบงขนงชนำปีก้อนมาพายมวยชนำทำไมไรสุดใจใจแม่งกล้าจังยังเคยทายประตูปีชนำทำไมปานโจมาต้อนไปที่บอลเนี่ยเนี่ยก็จับประตูมรุมลักซาจุดทำไมอ่ะไอ้ดังไปโจชนำจุ่มปมตู้ไอ้ประตูจังเด็กตาประตูจังเด็กได้เอาไว้ได้แปลว่าแต่ในกระจุนมันเลยทุกคือทักกาเปียหนังไทยระซาหนาไม้ระซากลุ่มเลือดสังคมเชี่ยเหตุง่ายไปอยู่กับโควิดตับประมุนรวมเครียดตุ๊บสกัดนั่งประยุทธ์ช่างเรียบริเรียดานในจุ่มงื้อได้บังกอลางจุ่มงื้อเพลย์ดังห้ามได้บังกอลางตายวิรุโกรนานี่ครับតាមអ្នកក្រាបអង្គុលឃ្លៀវថ្ងៃនេះសំពោធស័កថ្មីបាទស័កនៅដៃខាងឆ្វេងគេថាស័កនេះមិនទាន់ពេញលេញឡើយទេតាមការសួរសួរថាហេតុអីបាទមិនទាន់ពេញក៏ថាឈឺពេកបាទកាលាក៏ចាក់ស័កនៅឈឺអាចុះមិនព្រមថាខ្ញុំអត់ហាត់ចឹងមិនខ្ញុំមិនចាក់ស័កបាទមួយថាឈឺនឹងឯងចាតែកាលាក៏គាត់ជាសិល្បៈលំអជាសិល្បៈលំអខ្លួនតាមការស្រឡាញ់តែមានក្រាកតាហើយហើយលឺចម្រើនគេល្អជើងមិនតែអាវុធផ្សេងផ្សេងក៏គេបកកែដែរហើយមកទល់ពេលនេះជឿជាក់ថាលឺចម្រើនបានប្រែប្រួលនៅយុទ្ធសាស្ត្រយុទ្ធសិលកាន់តែល្អប្រសើរហើយតាញ់មេក្រាក៏ដូចគ្នាហើយលឺចម្រើនថាមិនហ៊ានទេមើងងាយតាញ់មេក្រាទេតាញ់មេក្រាក៏ជាកីឡាករល្អម្នាក់វ័យក្មេងហើយល្អដែរបាទតតក្រោមមួយតតក្រោមពីរពីរលឺចម្រើនមកចាំខ្សែក្រវ៉ាត់វាអាត្រីគុណខ្មែរខ្សែផាមខ្សែផែនតាញ់មេក្រាសងទៅវិញលន់សុបផ្លាប់បាទមកជើងតតសំដៅជើងកតតក្រោមសងវិញពីអេលឹតចម្រើនពីលឹតចម្រើនតាញ់អ្នកក្រាតតក្រោមអីចាស់គូនេះលេងតែក្រោមមកដល់សើចូលចិត្តអត់សើស្រឡាញ់លើទេហើយទល់មួយពីលឹតចម្រើនចូលវាយបានមកដៃអាប៉ះគុំរកតាញ់អ្នកក្រាចលោតតក្រោមមួយស្ដាំពីតាញ់អ្នកក្រាចលោសិនតនរចំណុចណាឃើញទេធាក់ទល់មួយពីលឹតចម្រើនតាញ់មេក្រាដើរចូលតតក្រោមមួយណែបាទរិចស្ដាំទៅរិចឆ្វេងម៉ាត់ស្ដាំមិញប៉ះគុំមកជើងរបស់តាញ់មេក្រាសងទៅវិញតាញ់មេក្រាថាសរសើរឬគេល្បីថាជើងឆ្វេងមកខ្លាំងឥឡូវមកសាក់ជើងខ្ញុំវិញមើលចាប់ជួយអូហូចាប់ជើងជាប់នៅសាច់ជើងមួយទៀតណានេះចម្រើនថាខ្ញុំមកវាយថ្ងៃនេះជើងពីរបាទកាប់ចានមួយបាច់ចាយទៅហើយអាចលោសានមកដៃចូលណែនណាស់បាទតាញ់មេក្រាដល់ចូលតាញ់មេក្រាដាក់ឈ្មោះពីមុនគឺធុនមេក្រាបាទចប់ទឹកទី1ចៅវិជាទំនើបរបស់ជប៉ុននិងអូស្ត្រាលីវត្ថុធាតុដើមស្តង់ដារអន្តរជាតិ ISO 9001:2015 ស្រោបលើញោម 55% និងស័ង្កសី 45% មាន5ប្រតបការពារធានាជូន10ឆ្នាំបាទទស្សនាការប្រកួតបកគូទី4ទឹកទី2បង្គោលក្រហមអេលីតចម្រើនបង្គោលគេតាញ់មករាអូយហើយអរគុណដល់បងប្អូនយើងដែលแชร์តាមរយៈเพจបាទសូមជួយแชร์បន្តទៅបាទឡោមមើលកាន់តែខ្លាំងឡើងកឡូ60ដូចគ្នា1.70ដូចគ្នាប៉ុន្តែមួយមកចាក់ខ្សែក្បាត់មាសមួយទៀតក៏ធ្លាប់ជាបច្ចភាពបាទយើងដើរចូលទៅមួយមួយធាក់មួយជើងធាក់មួយជើងຕົកស្ដាំតាញ់មករាតាញ់មេក្រាបោះឈ្នះការប្រកួតនេះតម្លៃខ្លួនហ្នឹងក៏ឡើងក៏ឡើង500ដុល្លារបាទប៉ះតិចតិចចឹងទៅតត់ឆ្វេងមកជើងតត់ឆ្វេងវាយស្ដាំមួយដៃតាញ់មេក្រាបាញ់ទឹកចាយលើគ្នាចូលទៅបាញ់មួយដៃទៀតតត់ស្ដាំមកជើងទៀតតាញ់មេក្រាសម្រុះចូលមួយមួយប្រើយុទ្ធសាស្ត្រអាទៅមួយមួយធាក់មួយជើងមកដល់ចូលតត់ស្ដាំបាញ់មួយដៃបាញ់ទឹកចាយតត់ស្ដាំខាងក្រោមបាញ់ស្ដាំមួយដៃថែមទៀតរបស់តាញ់មេក្រាលើកខោមួយវាយឆ្វេងតត់ឆ្វេងចាប់ជើងបានតត់ស្ដាំខោឆ្វេងមួយដៃចូលគុំតិចជគងស្ដាំមួយទៀតអូហើយតត់ស្ដាំមួយជើងខាងក្រោមតាញ់មេក្រាអ្នកក្រាប៉ះកង់តិចតិចតត់ឆ្វេងចម្រើនចម្រើនថយតាមទិសនេះអ្នកក្រារុលចូលតិចតងតត់ខាងក្រោមបាញ់ស្ដាំមួយដៃអូហើយតាញ់មេក្រាវាយមួយដៃនេះគឺថាគួរសំរបស់គាត់ដែរហើយហើយជូតជើងផងហើយក៏រត់ចំហបាទប៉ះតិចតិចតត់ស្ដាំខាងក្រោមប៉ះស្មងជើងអាតាញ់មករាមើលមុខចម្រើនតត់ឆ្វេងបាត់ខុំតាញ់មករាតាមទៅចាប់ជើងបានតត់ខាងក្រោមកត្រោងបាច់កត្រោងឡើងបាទស្វាឡើងដងប
ตาตื่นเตี้ยตาองล้างเลือไอ้ไม่โจตะจุงเตี้ยตดไว้สนามตดเฟยตดเฟยปัดคุมนะครับไว้สนามนะเตือนตดสนามมาเชิงเตี้ยโอ้ยละห้าเหมือนเต้นบาจิโร่สนามตั้งมากระตดสนามปัดคุมแทะสนามมาเชิงตดเฟยจะก้วงเฟยกัดกบาลตัวเชิงลูกอันยากระดาบมาใบล่างในตีจองกราวสำหรับตักตีปีเข้าช่วยเองตั้งมากระดาการแต่ทีเยี่ยมสำหรับโจตัดทางกราวมวยเตี้ยมากระดาไฟสนามไฟสนามมวยเตี้ยอัตรีจอมร้านกดเกิดเลื่อนเนี่ยกระดาดาโจเติมมวยมวยเพลงมาได้จอมร้านก็เลยมาตัดสนามมาเจอปักปักคุ้มเอามวยมวยเตี้ยต้นสนามมาจึงโจดองคลุนจบตึกตีตี SI จบทุนชีนิรันดร์ไดทิปโซ ISI มีสัญญาสมกอลชีอาโซ ISI บัจจีอาโซไดทิปโซ ISI ได้บัจจีอภิประไว้ขนาดหนึ่งไงผลัดจางตรมตร้อยเลือผลัดตับพลไดทิปโซ ISI จบทุนชีนิรันดร์ไดทิปโซ ISI ชีผลัดตับพลระบบกระบวน ISI สติลดักตีใบหายกะละก็ต้องปีกุ้งปุ้งแต่ปูกุญจุลหนึ่งสไลด์เคลื่อนใจจุ่มแม่ด้วยเนี่ยมาจึงช่วยระบายลึกจุ่มร้านตายเมียกลางไงแน่คืนชาหล่อว่ะไอ้ลึกจุ่มร้านก็ทำมันพร้อมมาได้ได้มาจึงช่วยระบายลึกจุ่มร้านตีดตายเมียกลางนับจีบดันตามอ่ะดันตามดันตามอ้อยกรอบพัดประพายบุ้ยคลายดมุนจึงได้มาจึงสนามจองวันตายเมียกลางมาจึงช่วยลึกจุ่มร้านปีจึงระบายลึกจุ่มร้านไปเชิงระบายลึกจุ่มร้านแน่ปมปลขลุ่นตอนพอดตันยังไรเฮ้มาเลือกจักกวงไอ้ลึกจุ่มร้านตือจักกวงชุบจีเรนเชิงชุบเธอไอ้มันเอาเชนมันเอาเธอไอ้เชนเนี่ยจะล็อกเธอไอ้มันเอาเชนตาโจทิศมาเชิงระบายตันยังไรสดำเชิงช่วยซ้อนเอาไว้จับสวาลังน้ำดงอ่ะฮ่าฮ่าฮ่ามาหันุกมันลุ้นไปแผลดงวัดมาเนี่ยตาองสายริงตาลูกเงากระดาลบ่ากระทาลึกลุกลึกตินานะครับเยอะโอมากระดาลเลยบอยคอและคันติกะตาเงากระดาลเอาโจลเจโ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 ลตัดประตูเคลียร์มวยตัดกราวมวยตัดเลื่อมมาเชื่องเตียนบอยลึกจุ่มร้านตัดซองไม่มีตาเงากระดาลจับตัวดาวรอดิลึกจุ่มร้านถอยตัดแต่มวยสนามตาเงากระดาลเอาโจลลึกจุ่มร้านก้มมันถอยไอ้คลังได้มาเชื่องช่วยเดียดปานเหมาะมาบันไดเดียดเชื่อกลับมาเชื่องเดียดโอ้ยป้ามาจึงนี่จอมปิงนะปรำปรำปรำมวยปรำมวยปรำปีปรำปีปรำใบปรำใบเงือบล้างสมรู้สถานกาบานละอ้อบาดเจียจึงอาเมมอมมาต่ำหึงระบายลิจมร้านจึงช่วยกันนู้ตายละอ้อตอดหมอกเตี้ยไปเชี่ยมมาไม้กะละดูกรึบอัญญากระดาลรอบบานปั่มปืนเงือบบานไม่ไม่ต่อการกุฏิมาจึงได้ตามตัวเต็งตามตัวปีลิจมร้านมาเชิงให้มาเชิงเดียดช่วยไทยมาเชิงได้ไอ้จ่าอ๋อจุ่มเฮอไอ้ยาดันตามไอ้ยัยลึกจำร้านดันตามเฮมาช่วยมวยเดียดมาไตช่วยตามตามไปกราวเชิงช่วยตันเมียกราสมรู้สถานกาบานภาษาเว้นสมรู้ร้อมป่าไอ้จอยอ๋อได้ไอ้อ๋อได้อะไรยัยอ๋อได้อะไรยัยทะเลได้ไอ้ทะเลได้ไอ้ทะเลได้ในโดยลึกจำร้านไว้วันเวือนเวียปัดได้รถสายกระวัดเมียใช่ไหมตัวแต่ทะเลได้เนี่ยตักติบูนไปแต่ลายมาตัวตันเมกราทะเลได้นี่เลยรำตักติดอกใบบาดาบใบบาจอบกาบพูดตั้งในหายตันเมกรามันอาจจะมุ่งมาต่อที่นี่ตาลึกร้านปลาดุเสียชื่อช่วยตัวจอบไตตันเมกราบ่าอ๋อปะบองกาบพูดมันต้องตักติใบจังตักติใบได้มาลองรูปเพียนี่คือเราจองจามไปเลือกจำร้านประพูดเพื่อปัดรถช่วยหนึ่งวันเพื่อนมาตามสายประวัติเลี้ยงหนึ่งลุยสายสับเลี้ยงเลี้ยงกาพีนักการตีปีกันรอบพันเดิมบ่าลุลสไลกิญญาหนังตุรตุสเมจุนตุสนารูปเพียบยืดยืดช่วยบ่าอ้อตรำนั่งบ่าชื่อช่วยปัดดันตามตัวมั้งล่ะเลือกจำร้านดันตามตัวมั้งบังกุลกระหอมกันละก็เอลิศจำรันชนะบังกุลคิวได้บังกุลคิวบอกบังการประกวดในครั้งตึกที่ใบ